정압수를 통과. 지금 홍천에 왔습니다. 그랜드 스타렉스고요. 발열축에 들어갔다고 해서 내시경으로 봤는데 안 보여요. 근데 나중에 하시는 말씀이 시동을 한번 걸었답니다. 제가 보기에는 발열축이 헤드에 걸린 것 같아요. 일단 다 조립하고 한번 시동 걸어보는 방법밖에 없을 것 같습니다. 다 조립하고 한번 시동 한번 걸어보겠습니다. 발열축에 들어갔을 때는 절대 시동 거시면 안 됩니다. 그게 알루미늄이니까 거기 확 붙어버려요. 그러면은 탁탁탁 소리 나고 그냥 끝나버리는 거거든요. 만약에 한 번 더 확인하고 없으면은 이 차 같은 경우는 헤드로 내려서 확인 한번 하셔야 될 것 같습니다. 샵에 있는 공구 다 들고 왔는데 결과가 이렇게 됐습니다. 홍천까지 와가지고 시동 걸으시고 말씀 안 하셔가지고 일단 다시 한번 시동 한번 걸어보겠습니다. 두 개가 부러졌는데 하나는 빼셨답니다. 하나 빼다가 안으로 들어간 거예요. 들어간 상태에서 그냥 저한테 빨리 전화를 드렸으면 오셨고, 이거 자석으로 낚시해서 뺐을 건데, 이분도 낚시는 있긴 있어요. 근데 내시경이 없다 보니까 안에 있는지 없는지 그게 궁금하셨었나봐요. 그 다음에 시동을 거신 것 같아요. 혹시나 안에 들어갔거나 안 빠지거나 그러면은 시동 절대 걸지 마시고요. 전화 주시면 가갖고 제가 한번 봐드리겠습니다. 팁이 걸렸거나 그러면은 머플러 손으로 재면은 펑펑펑펑 해야 되는데요. 지금 전혀 그러지는 않습니다. 아이고, 어떻게 된 건지 저도 잘 모르겠습니다. 일단 작업은 마무리 했고요. 또 샵으로 이동하겠습니다. 강원도 철원에서 4번 고쳐졌다고 왔습니다. 작업 마무리 했고요. 신품 조립하고 스캐너로 점검한 다음에 이상 없으면은 출고하겠습니다. 이거 끝나면은 근처 성남시 들렸다가 동탄까지 가야 됩니다. i14 동탄에서 지금 에어플러그 하나가 잠겼다고 하거든요. 이거 작업하고 성남시 들려서 동탄까지 가겠습니다. i14 좀 사고요. 유엔진 3번은 터보 탈거가 정답인 것 같습니다. 터보 탈거했습니다. 3번은 터보 때문에 각이 안 나와서요. 여기 사장님한테 띄워달라고 했거든요. 띄니까 그게 각이 나옵니다. 뚫어서 뺐고요. 신품 에어플러그 조립하겠습니다. 힘들었어요. 각이 안 나와가지고요. 이쪽에 걸립니다. 이쪽에 터보 쪽에. 3번 진짜 힘들었습니다. 오늘은 제가 출동 공구 한번 다 끄집어 내봤습니다. 이 정도 있어야 출동 가가지고 출장 가갖고 작업 가능합니다. 공구 좀 설명 한번 해드려 보겠습니다. 제일 중요한 거는 리얼 플러그 공구입니다. 세트 평택 최서우님이 만드신 공구입니다. 짱입니다. 이 카운터 보어 같은 경우에는 하나에 20만원씩이에요 엄청 좋습니다. 싼 거 쓰시면은 한 번밖에 못 쓰거든요. 이거는 엄청 오래 쓸 수 있으니까는 혹시나 만약에 에어플러그 장비를 구입하신다 그러시면은 평택 최서원님 거 구입하십시오. 가격은 300만원도 가고요. 지금 이쪽 같은 경우에는 약품이에요.
지금 장갑 같은 경우에는 블랙마스터 이거 좋고요. 토크렌치도 있습니다. 그리고 한마들이 요거 같은 경우에는 R엔진 클램프 볼트 뺄 때 뭐 충격 주면 좀 빠진다길래 저도 해봤는데 뭐 효과가 좀 없지는 않겠죠. 그리고 요거 같은 경우에는 회오리 있잖아요. 회오리입니다. 뭉개진 나사 뺄 때 빼는 겁니다. 그리고 각종 약품이 있습니다. 볼트 저기도 있고요. 약품 다 있습니다. 그리고 이쪽에 보시면은 전기 드릴 있고요. 209 같은 경우는 리콜 장비예요. 보시게 되면은 요거는 스파크 플러그 나사 뭉개졌을 때 임플란트처럼 박는 공구입니다. 요런 것도 다 따로 나옵니다. 이게 어디 거냐면은 JTC 남바 있어요. 그거랑 두 가지거든요. 스파크 플러그는 전 세계적으로 두 가지예요. 이 두 가지만 있으면 다 되는 겁니다. 4314 4864번이에요. 그리고 리콜 장비요. 보통 보면 이 안에 다 들어있어요. 이렇게 이중 탭이랑 리코일이라는 게 다 있습니다. 이거는 오스트리아제거든요. 상당히 좋아요. M10에 1.0, M10에 2.5, 그리고 M6에 1.0 다 있습니다. 그리고 코발트 드릴 세트. 이거 같은 경우에는 M10에 1.5인데 TD 2.7 워터펌프 사용하실 때 저 같은 경우에는 처음에 이중 탭을 사용하고요. 그 다음에 일반 탭을 해서 리코일을 박습니다. 그래야 안전하게 박거든요. 그리고 요거는 이제 겨울철 출동할 때 히터 있고요. 전기 드릴이랑 조명이 있습니다. 요거 같은 경우는 점용 엔진, 현대 점용 엔진 있잖아요. 플라스로 바뀌었어요. 혹시 몰라서 하나 주문해서 갖고 다니는 겁니다. 그리고 예열 플러그 세트입니다. 뭐 현대 거, 기아 거, 뭐 기본적으로 한 대분 정도는 갖고 다녀요. 왜 그러냐면 멀리 갔는데 부품이 없으면 또 그렇잖아요. 그래갖고 갖고 다니고 있습니다. 그 요번에 구입한 리무버, 요거 한번 써봤는데요. 물건입니다. 물건. 비용도 그렇게 비싸지 않아요. 부가세 포함해서 33만원이거든요. 남바 이렇게 있습니다. 하셨고 만약에 필요하신 분들은 요거 쓰시면 상당히 좋습니다. 그리고 이거 같은 경우는 인젝터 빼는 장비인데 얼마 전에 샀어요. 저는 인젝터 관심이 없었는데 요즘에 에이트라든가 그랜드 카니발 같은 인젝터 잘 안 빠지거든요. 수입차도 마찬가지고. 그래서 혹시 몰라서 하나 구입을 했습니다. 예전에 쓰던 한마고요. 유압 펌프입니다. 얘랑 같은 세트입니다. 그리고 비싼 거 있죠. 요게 대구 까마귀님이 만드신 거예요. 흔들이라고. 요거를 인젝터 위에 올려놓고 흔든 다음에 이 장비를 빼는 겁니다. 근데 이 장비를 하다가 안 되면은 요거랑 같이 쓰면 상당히 좋습니다. 그 약품이고요. 요 약품 같은 경우에는 침투제, 강력 침투제라 했는데 요게 29,000원이에요. 요건 요게 9,000원이라 하고요. 요거는 뭐냐면은 이 예열 플러그 촉이 분리져 갖고 안으로 이제 실린더가 들어갔잖아요. 그러면 자석을 써서 빼야 되는데 이 거품식을 싸가지고 불린 다음에 에어프로 청소한 다음에 하면 조금 도움이 되거든요. 그리고 이거 같은 경우에는 침투제 엄청 싸요. 요거는요. 요거 구입해서 쓰시면 되고요. 그리고 내시경, 요번에 출청 갔는데 그분이 안으로 들어갔는데 내시경이 없어가지고 그 안에 있는지 없는지 모르셨던 거예요. 그래갖고 청소라고 봤는데 안 보여서 시동 걸었는데 이상은 없었습니다. 요 같은 경우는 인터넷으로 뭐 한 2만원 정도면 구입을 하시거든요. 근데 단점이 그렇게 품질이 좋지는 않아요. 사시는 분들 같은 경우에는 2개 정도는 구입을 하시면 되고요. 5.5짜리 사셔야, 렌즈 두께가 5.5짜리 사셔야
5.5짜리 사셔야 인젝터 홀 안으로 들어가거든요. 그리고 요거는 테스타기 GIT M입니다. 430만원이에요. 그리고 코너 드릴이랑 각종 공구 있어야 되고요. 에어건 있어야 되고, 요거는 드릴이랑 이런 것도 좀 있어야 되거든요. 그리고 가이드 같은 거 좀 있고요. 요거는 인젝터 클랜트 볼트 뽑는 장비인데, 이게 평택 최소호님이 만든 장비가 있고 또 다른 분이 장비 만든 것도 있거든요. 근데 저는 이거를 어떤 분한테 좀 싸게 사서 갖고 있는 겁니다. 이것도 마찬가지고요. 이것도 평택 최성원님이랑 가지고 있는 거를 이분이 조금 모방해서 만든 건데, 이 카운터 보아 같은 경우는 좀 약해요. 왜냐면 저 가격에 3분의 1 가격이거든요. 근데 나름대로 장점도 있습니다. 이분 같은 경우는 가이드가 있거든요. 꽂고서 이 안으로 뚫어줄 수 있는 겁니다. 모든 게 원리가 비슷하지만은 가이드가 있고요. 그 다음에 절단 저기 그라인더도 있어야 됩니다. 그리고 버니어 캘리퍼스도 자동이랑 수동 갖고 있고요. 그리고 요번에 구입한 드릴이에요. 그리고 끝난 다음에 전원오나 확인할 수 있는 배선 테스트기고요. 저항 측정할 때 쓰는 테스트기입니다. 그리고 이 장비 같은 경우에 등속 쪽에서 안 빠졌을 때 쓰는 장비 있잖아요. 대구 까마귀님이 만든 장비예요. 이렇게 있습니다. 저는 이거 가지고 지금 장비값 뽑고 돈 좀 벌었습니다. 대부분이 한 99%는 빠집니다. 혹시나 안 빠지면은 제 거 영상 보시면 그대로 하는 영상이 있거든요. 그냥 부트 고무만 교환해서 쓸 수 있는 장비가 하는 방법이 있으니까 보시고 참고해 주시면 되겠습니다. 오늘은 이 정도로 공구 소개를 마치겠습니다. 제가 끓여 봤는데 많긴 많네요. 기본 수공구입니다. 이렇게 챙겨가야 또 가갖고 뭐 좀 빌려주세요 안 하게끔 기본 공구 가지고 갑니다. 제가 올린 다른 영상을 보고 싶다면은 구독 눌러주시고요. 나올라카 클릭하시면은 이렇게 화면이 뜹니다. 거기에 동영상을 클릭해 주시면은 많은 영상을 보실 수가 있습니다.